문틈 사이로 시린 찬바람이 슬며시 스며드는 깊은 밤입니다. 잠자리에 누웠는데 갑자기 가슴 밑바닥에서부터 간질간질한 기운이 올라오더니 이내 참을 수 없는 기침이 터져 나옵니다. 혹여나 옆에서 자는 가족들이 깰까봐 이불 속에 얼굴을 딥숙이 파묻고 쿨럭거리며 가슴을 퍽퍽 쳐보신 적 아마 한두 번이 아니실 겁니다. 그럴 때마다 가슴을 짓누르는 통증과 함께 밀려오는 서러움이 얼마나 크셨을까요? 먼저 인사를 올립니다. 반갑습니다. 저는 지난 27년이라는 긴 세월 동안 대학병원 호흡기내과 진료실에서 38,000명이 넘는 환자분들의 가느다란 숨소리를 하나하나 귀 기울여 들어온 전문의 김영우입니다. 오늘 제가 여러분께 전해드릴 이야기는 사실 병원 수익에는 단 1원도 도움이 되지 않는 비밀입니다. 하지만 평생을 호흡기 환자들과 함께해온 의사로서의 양심을 걸고 지긋지긋한 기침에서 벗어나 평온한 밤을 되찾고 싶은 여러분을 위해 꼭 알려드려야겠다고 결심했습니다. 제가 이 비법에 확신을 하게 된 특별한 계기가 있습니다. 입김마저 허공에서 바로 얼어붙는 영하 40도의 시베리아 혹한 속에서도 신기하게 폐 질환 하나 없이 건강하게 살아가는 한 소수 민족이 있었습니다. 그들의 강인한 호흡기를 연구하며 저는 놀라운 사실을 발견했습니다. 그들은 감기 기운이 조금이라도 느껴지면 약국을 찾는 대신 부엌으로 달려갔습니다. 그리고는 밭에서 갓 뽑아 올린 듯 투박한 흙 냄새가 물씬 풍기는 어떤 뿌리 채소를 꺼내더군요. 그것을 아주 특별한 방법으로 다듬어 먹으며 폐의 기운을 다스리고 있었습니다. 저를 찾아오시는 환자분들께서 하소연하시는 고통은 늘 비슷합니다. 숨을 들이쉴 때마다 목에서 쇳소리가 나고 가래가 목구멍에 딱 달라붙어 뱉으려 해도 나오지 않고 삼키려 해도 넘어가지 않는 그 답답한 말입니다. 오죽하면 그 괴로움에 눈물까지 훔치시는 분들을 볼 때마다 제 마음도 참 무거웠습니다. 숨이 막히고 기침이 멎지 않을 때 느끼는 그 공포가 얼마나 큰지 의사인 저는 누구보다 잘 알고 있습니다. 그래서 오늘 이 시간은 환자가 아닌 내 부모님과 가족을 진료하는 간절한 마음으로 준비했습니다. 지금부터 딱 20분만 저에게 집중해 주십시오. 꽉 막혀있던 가슴이 뻥 뚫리고 시원하고 맑은 공기가 폐부 깊숙한 목까지 막힘없이 들어오는 그 기적 같은 변화를 확실하게 약속드리겠습니다. 기침이 멈추지 않을 때 여러분이 흔히 하시는 실수가 하나 있습니다. 코를 찌르는 독한 약 냄새가 나는 시럽을 들이켜거나 무조건 비싼 항생제부터 처방받아 드시는 것이죠. 물론 그런 약들이 일시적으로 증상을 눌러줄 수는 있습니다. 하지만 문제는 그 다음입니다. 이런 약들은 오히려 기관지의 소중한 수분을 바짝 말려버려서 장기적으로는 기침을 더 깊게 만들고 기관지를 더 예민하게 만드는 원인이 되기도 합니다. 입안이 쩍쩍 마르는 느낌 한 번쯤 겪어보지 않으셨습니까? 여러분의 기관지가 약해지고 염증이 자꾸 생기는 진짜 이유는 사실 바이러스가 너무 강해서가 아닙니다. 우리 몸을 지켜줘야 할 기관지의 방어막이 얇아질 대로 얇아졌기 때문입니다. 한여름 가뭄이 들어 쩍쩍 갈라진 논바닥을 한번 상상해 보십시오. 작은 바람에도 흙먼지가 풀풀 날리고 생명이 살 수 없을 만큼 바짝 마른 그 땅. 그것이 바로 지금 기침으로 고생하시는 여러분의 기관지 상태와 똑같습니다. 이렇게 메마르고 갈라진 틈 사이로 미세먼지와 바이러스가 뛰어 들어가면 우리 몸은 이걸 억지로라도 뱉어내려고 몸부림을 칩니다. 그게 바로 기침이고 어떻게든 씻어내려고 만들어내는 끈적한 물질이 가래인 셈이죠. 이때 우리에게 필요한 것은 무엇일까요? 갈라진 땅을 더 마르게 하는 독한 제초제가 아닙니다. 메마른 대지를 골고루 적셔주고 생명력을 불어넣어주는 촉촉한 담비 한 줄기 아니겠습니까? 의학적으로 볼 때 정말 건강한 기관지는 항상 얇은 물막, 즉 촉촉하고 미끌미끌한 점액으로 코팅되어 있어야 합니다. 그래야만 외부에서 침투한 나쁜 세균이나 먼지들이 발을 붙이지 못하고 스르르 미끄러져 몸 밖으로 밀려나갈 수 있거든요. 그래서 오늘 제가 여러분께 소개할 이 식재료는 바짝 말라버린 기관지에 깊숙이 수분을 채워주는 것은 물론
돌덩이처럼 딱딱하게 굳어 목을 막고 있는 가래를 부드럽게 녹여내어 배출해주는 최고의 천연거담제 역할을 해줄 겁니다. 자, 이제 그 주인공을 공개할 텐데요. 혹시 제가 수십만 원짜리 산삼이나 깊은 산속에서나 겨우 구하는 희귀한 약초를 말씀드릴까봐 걱정하셨나요? 전혀 아닙니다. 이 재료는 지금 바로 여러분의 냉장고 문을 열면 거기 들어있을지도 모릅니다. 왁자지껄한 동네 시장 어디서든 단돈 2,000원이면 살 수 있는 가장 흔한 재료. 하지만 우리 폐 건강에 있어서만큼은 산삼보다 더 귀한 대접을 받아 마땅한 보약. 그것은 바로 가을무입니다. 너무 흔하다고 무시하셨을지도 모르겠습니다. 하지만 우리 조상님들이 남기신 옛 의서에는 물을 두고 가을무는 인삼보다 낫다고 기록하며 태를 보호하고 기침을 잠재우는 최고의 명약으로 손꼽았습니다. 그 묵직하고 단단한 생명력에 비밀이 숨겨져 있는 것이죠. 생물을 한 입 베어 물었을 때 혀끝을 톡 쏘는 그 알싸한 매운맛 기억하시나요? 바로 그 맛을 내는 시니그린이라는 성분이 우리가 주목해야 할 핵심 열쇠입니다. 이 시니그린 성분이 우리 몸속에 들어가면 마치 성벽을 보수하듯 약해진 기관지 점막을 튼튼하게 코팅해줍니다. 어떤 바이러스나 먼지가 몰려와도 뚫을 수 없는 아주 강력하고 든든한 방패가 되어주는 셈입니다. 그뿐만이 아닙니다. 실제 연구를 통해서도 입증되었듯이 이 성분은 기관지에 숨어있는 유해 세균을 직접 죽이는 살균력이 아주 뛰어납니다. 말 그대로 우리 몸이 스스로 만들어내는 천연 항생제라고 불러도 손색이 없습니다. 요즘 방송에서 광고하는 비싼 산삼 배양근이나 성분이 복잡하게 적힌 실험약들은 때때로 우리 간에 부담을 주기도 합니다. 하지만 무는 어떻습니까? 부작용 걱정 없이 우리 몸을 맑고 깨끗하게 정화해주니 이보다 더 고마운 약이 어디 있겠습니까? 가장 저렴한 재료로 가장 확실하게 여러분의 폐를 살려낼 수 있는 길, 의사인 제가 지금부터 그 구체적인 비법을 하나도 빠짐없이 아주 쉽게 알려드리겠습니다. 우선 준비물부터 챙겨볼까요? 아주 간단합니다. 손에 쥐었을 때 묵직하고 단단한 느낌이 전해지는 싱싱한 가을무 1개, 그리고 다른 첨가물 없이 벌들이 정직하게 모은 순수한 꿀 한 병만 있으면 준비는 끝납니다. 물을 고를 때도 요령이 있습니다. 손가락으로 툭툭 두드렸을 때 속이 꽉 찬 소리가 나야 하고, 특히 햇빛을 듬뿍 받아 윗부분이 파랗고 진한 초록색을 띠는 것이 좋습니다. 그 초록색 부분에 우리가 원하는 시니그린 성분이 가장 풍부하게 들어있기 때문입니다. 자, 여기서 오늘 과정 중 가장 중요한 포인트를 말씀드립니다. 무 껍질의 거칠거칠한 표면에는 사실 알맹이보다 비타민C가 2배나 더 많이 들어있습니다. 그러니 절대 껍질을 깎아내지 마시고 흐르는 물에 깨끗이 씻어서 준비해 주십시오. 이제 깨끗이 씻은 물을 도마 위에 올리고 아삭아삭 소리가 나도록 채를 썰어주세요. 이때 너무 굵으면 즙이 잘 안 나오고 너무 가늘면 씹는 맛이 없으니 딱 나무젓가락 두께 정도로 썰어주시는 게 가장 좋습니다. 그 다음 뜨거운 물로 소독해서 물기를 바짝 말린 투명한 유리병을 하나 꺼내십시오. 채 썬 물을 병 안에 차곡차곡 정성을 담아 꾹꾹 채워 넣어주세요. 그 위로 영롱한 황금빛 꿀을 천천히 부어줍니다. 무와 꿀의 비율은 1:1이 가장 좋다고 알려져 있는데요. 채에 썬 무가 꿀에 자박하게 잠길 정도면 충분합니다. 이제 뚜껑을 닫고 너무 덥지 않은 실온에 딱 6시간만 그대로 두세요. 신비로운 삼투와 편삼으로 무 속에 있던 수분이 꿀과 만나 맑고 흥건한 즙으로 변하게 될 겁니다. 6시간 뒤에 병을 열어보세요. 무는 수분이 빠져 마치 쭈글쭈글해진 할머니 손처럼 변해 있고 위쪽으로 둥둥 떠 있을 겁니다. 바로 이때가 무의 약성이 최고조에 달한 순간이니 놓치지 마십시오. 이렇게 완성된 무꿀즙은 건더기를 굳이 걸러낼 필요 없이 그대로 냉장고에 넣어 차가운 냉기를 쏘이게 보관하시고 가장 신선할 때 드시는 것이 좋으니 일주일 안에 모두 드시는 걸 추천합니다. 숟가락으로 떠보면 아시겠지만 꿀처럼 끈적임 없이
물처럼 맑게 찰랑거리는 액체가 되어 있을 겁니다. 목 넘김도 아주 부드러워서 부담 없이 드실 수 있을 거예요. 여기서 의사인 제가 드리는 특급 비법을 하나 더 얹어드리겠습니다. 이 목골집의 효과를 2배로 높이고 싶다면 바로 배를 기억해 주십시오. 물을 재울 때 배 4분의 1쪽을 같이 썰어 넣어보세요. 배에 풍부하게 들어있는 루테올린이라는 성분이 기관지의 가래를 시원하게 사겨주고 염증으로 인한 열을 내리는 해독 작용을 더해줍니다. 배를 함께 넣으면 무 특유의 알싸한 향도 훨씬 부드럽게 잡히고 맛도 달콤해져서 어린 자녀분들이나 비위가 약해 물을 잘 못 드시는 분들도 마치 주스처럼 맛있게 드실 수 있을 겁니다. 그럼 이렇게 정성껏 만든 묵골집은 언제, 얼마나 먹어야 가장 좋을까요? 저는 하루 3번, 아침, 점심, 저녁 식사 후에 꾸준히 드시는 걸 추천합니다. 한 번 드실 때마다 밥 숟가락으로 딱 2스푼 정도의 양을 입안에 머금고 급하게 삼키지 마시고 혀로 천천히 굴리듯이 목으로 넘겨주세요. 그냥 꿀꺽 삼키기보다는 이 귀한 즙이 편도와 목젖을 부드럽게 코팅하며 폐 깊숙한 곳까지 스며든다고 상상하면서 음미하시면 약효가 훨씬 더 잘 전달될 겁니다. 다만 몇 가지 주의하셔야 할 분들이 계십니다. 꿀이 많이 들어가기 때문에 당뇨가 심하시거나 혈당 조절이 어려운 분들은 섭취량을 하루 1스푼으로 줄이시거나 반드시 의사와 상의하신 후 드시길 바랍니다. 또한 무는 본래 성질이 서늘합니다. 평소 몸이 찼거나 설사를 자주 하시는 분들은 차가운 상태로 드시면 좋지 않으니 따뜻한 물 한 컵에 타서 차처럼 드시는 것을 권합니다. 만약 무 특유의 냄새가 너무 싫어서 도저히 드시기 어렵다면 걱정하지 마십시오. 도라지 차에 꿀을 타서 드시는 것도 훌륭한 대안이 됩니다. 도라지의 풍부한 사포닌 또한 우리 기관지에는 더없이 좋은 보약이니까요. 마지막으로 제가 아무리 좋은 묵골집을 알려드려도 입으로 벌리고 숨 쉬는 습관을 고치지 못하신다면 마치 밑 빠진 독에 물을 붓는 것과 같습니다. 노력이 헛수고가 될 수 있다는 뜻이지요. 입은 코처럼 먼지를 걸러내는 필터가 없습니다. 찬 공기와 먼지가 여러분의 폐로 여과 없이 직행하지 않도록 의식적으로 입을 다물고 코로 숨쉬는 연습을 꾸준히 병행해 주십시오. 아주 작은 습관 하나가 여러분의 폐 건강을 완전히 바꿔놓을 수 있습니다. 이 묵골잼을 꾸준히 드시고 코로 숨 쉬는 습관까지 함께 해주신다면 어느 날 밤 고요한 어둠 속에서 더 이상 쿨럭거리는 기침 소리 없이 편안한 숨소리로 아침까지 푹 자고 일어나는 개운함을 느끼시게 될 겁니다. 목에 걸려있던 답답한 이물감은 거짓말처럼 사라지고 계단을 오르거나 이웃들과 산책을 할 때도 숨이 차지 않는 가벼운 몸을 되찾으실 수 있을 것입니다. 솜털처럼 가벼워진 발걸음으로 세상의 아름다움을 만끽하게 되실 겁니다. 여러분, 숨이 편해야 마음도 편안해지는 법입니다. 제 진심 어린 따뜻한 마음이 여러분께 닿기를 바라며 더 이상 지긋지긋한 기침 때문에 움츠러들지 마시고 세상의 맑은 공기를 마음껏 들이마시며 활짝 웃으셨으면 좋겠습니다. 자, 지금 바로 냉장고 문을 열어보세요. 혹시 싱싱한 무한뿌리가 여러분의 손길을 기다리고 있지는 않습니까? 무가 있다면 오늘 바로 시작해보시고 여러분의 숨소리가 얼마나 편안해졌는지 제게 꼭 댓글로 알려주십시오. 저는 다음 시간에도 여러분의 소중한 건강을 지키는 가장 쉽고 확실한 방법으로 다시 찾아오겠습니다. 부디 편안한 숨 쉬는 하루 보내세요.